আচ্ছা, দেখি রে বা, কিতা অয়। আচ্ছা, তুমি ফোন করিও, উড়াউড়ি করিও না, তুমারে জানাইমু নে। আচ্ছা, আচ্ছা। শুভ অপরাহ্ন, চাচা। একটা মিনিট। কে বা তুমি? চাচা, বদর আমি। তুমি কদরর ভাই বদর নি? জি অয়। তে বও বেটা, বও। জি। কিতা কররা? শরীর ঠিক আছে নি আপনার? আছি রে বা, অউ তো সকালে বইছি, একটু রইদ লাগে, শরীলো ভালা লাগে, দেখ বইলাম আর কি। জি না, সূর্যের তাপটা খুবই গুরুত্বপূর্ণ শরীলর লাগি, কারণ ইটার মাঝে মেডিসিন আছে। ওটা লাগাইয়া বইছি। জি অয়। কিতা কররায় তে তুমি অখন? অতদিন কই আছলায় ওটা, তুমারে তো দেখলাম না। কিতা কররায় উরায়? না, জি, চাচা, আমি অউ লেখাপড়াত আছলাম, মানে আপনার অউ স্টাডি ইয়ে করলাম, কমপ্লিট করিয়া অউ আপনার আইলাম, কই কিছু ঘুরে ঘুরে দেই। শুনছিলাম তুমি গেছো ইউনিভার্সিটিত লেখাপড়া কররায়, তে কুন সাবজেক্টর উপরে তুমি লেখাপড়া কররায় বা? আমি তো, চাচা, আপনার অউ জীব বিজ্ঞান লইয়া লেখাপড়া করছি আর কি আপনার। আচ্ছা। তো আমি বিভিন্ন পশু লইয়া আমি চর্চা করি, মানুষ লইয়াও গবেষণা করছি যে মানুষ আসলে কুনান থাকি এই পর্যন্ত আইয়া পৌঁছিল, বুঝছইন নি? আমি এইটা লইয়া গবেষণা করছি, আমরার এই 5000 বছর আগে, 10,000 বছর আগে কিরকম আছিল, 1 লাখ বছর আগে কিরকম আছিল, মানুষর আকৃতি কিরকম আছিল। তো আমি আসলে, যেটা আমি কইতাম চাইরাম আপনারে চাচা, আমি যেটা রিসার্চ করি পাইছি, আমি রিসার্চ করি পাইছি আপনার মানুষ আগে বান্দর আছিল, এই বান্দর থাকি পর্যায়ক্রমে আপনার ধাপে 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 এই মানুষ পর্যন্ত এবার পৌঁছেছে। তুমি ওটা পাইছো নি? জি, চাচা। নাউজুবিল্লাহি মিন জালিক। তুমি তাইলে, তুমি ইতা কার থিওরি থাকি তুমি ইতা পাইলায়? না, না, থিওরি বলতে ওই দেখো, আমি আপনারে একটা দেখাই, আপনে লজিক এটা, আমি দেখলেও আপনে বুঝি দিতা। ওই দেখো, ওই যে দেখরা নি আপনে। হ্যাঁ, কিতা? দেখো, মানুষ আদি যুগে মানুষ কিরকম আছিল? হ্যাঁ, বুঝছইন নি? হ্যাঁ। আদি যুগে মানুষ এইরকম আছিল। এই তো বান্দর। যে ওটাউ আমি আপনারে কইরাম, এই যে বান্দর দেখরা নি আপনে, ইটা আসলে বান্দর কওয়া যাইতো না, ইটারে আপনার মানুষ কইতে অইবা। কারণ ইটা একসময় মানুষ আছিল। নাউজুবিল্লাহি মিন জালিক। বুঝছইন নি? ওখান থাকি পর্যায়ক্রমে এই পর্যন্ত আমরার আকার আকৃতি। তুমি অউ 3-4 বছর পড়িয়া ওটা বান্দর থাকি মানুষ ওটা আবিষ্কার করছো? না, ইগু আমি বহুত গবেষণা করি বার করছি আপনার। তখন আমরা তো অইলাম কি, আমি তো যতখান জানি, আমি তো অতখান পড়ছিও না, আমি যতখান জানি যে আমরা অইলাম কি হযরত আদম আলাইহিস সালামর, আদি পিতা হযরত আদম আলাইহিস সালামর বংশধর, এবং তখন থাকিউ ই সিলসিলা শুরু অইয়া আইছে। আমরা আল্লাহর, হুনো তুমি আমার কথা, আমরা আল্লাহর সৃষ্টির মাঝে শ্রেষ্ঠ মখলুকাত, 18,000 মখলুকাতর মাঝে আমরা শ্রেষ্ঠ। আল্লায় আমরারে মানব হিসাবে পয়দা করছইন। আর তুমিও মানবরে কইরায় বান্দর। তা তুমি পড়তে পড়তে ওটা শিখছো নি? ইটা রাইট, ইটা রাইট, আমরা শ্রেষ্ঠ, কিন্তু আইছি কই থাকি, এই জিনিসটা তো আপনে বুঝতে অইবো। হযরত আদম আলাইহিস সালাম, হযরত আদম আর বিবি হাওয়ারে আল্লায় আরশো থাকি মাটিত পাঠাইছিলা। আদম আলাইহিস সালামরে সৃষ্টি করিয়া কইছিলা মাটির। ইবলিস যে বড় ফিরিস্তা আছিল, কইছিলা, "তুমি তারা এই আদমরে সজিদা করো।" এই অহংকার আর জিদর বশবর্তী অইয়া আমরা আদম আলাইহিস সালামরে সইজদা করছিল না, যার কারণে হে আইজ সবচেয়ে বড় শয়তান, ইবলিস, বুঝছো নি? আর তুমি অখন আইয়া আরক কিগু থিওরি এগু লইয়া আইছো, ইটা সম্ভবত চার্লস ডারউইন করি এগু, ও আরক নাস্তিক না, ইগু, ওগুলো তা লইয়া আইছো না নি? ইগু আপনে ও পড়তে পড়তে ওটা শিখছো নি? না, না, ইগু আপনে তো আদিম যুগো রইছইন এখনো। আপনে অনো আইতে অইবা, আমার দরকার নাই বৈজ্ঞানিক, তুমি বান্দর রে বাবা, তুমি যদি বান্দর উপলব্ধি করিয়া খুশি থাকো, তুমি তুমারে বান্দর মনে করো, আমার আপত্তি নাই। তবে আমরা যারা আছি আম মানুষ, যারা সমাজর সুন্দরভাবে বসবাস করতে চায়, তারারে তুমি আবার জঙ্গলে দি নি হারাইও না, বান্দর বানাইও না, বুঝছো নি রে পুত? বালা থাকো রে বাবা। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে, পাইবা নে আপনে আমার কথা, যাও, ঠিক আছে, ঠিক আছে, বুঝি। বালা থাকউক্কা। আচ্ছা, যাও, পড়তে পড়তে তো মানুষ বালা অয়, অখন জানি না তুমি পড়তে পড়তে কিতা অইছো। পড়তে পড়তে তো আমার ডর করের, পশুর চিন্তা ভাবনা নি লইয়া আইলায়। আর এমনে আগে দেখা অইলে ফুয়াগে সালাম আলকি করতো, অখন আইয়া কিতা কয়, শুভ অপরাহ্ন। অউ দেখো, পড়িয়া শিখছে। আল্লাহ, আল্লাহ, ইয়া আল্লাহ, আল্লাহ তুমি হেদায়েত করো এই ধরনর মানুষরে।